ہم ولی مانتے ہیں لیکن، ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں، ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں، ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم و قندیل اور بتی ہم جلاتے ہی نہیں۔ উন যেহেতু আল্লাহর ওলি, ইন আল্লাহ জন্নতত্তুন স্পেশাল ভাবে জন্নতর লাইটিং গরিয়েরে আল্লাহ আলোকিত গরি দিবো, জন্নতর বিছানা দিয়েরে সজ্জিত গরি দিবো, জন্নতর মিক্কা গেইট খুলি দিয়েরে এয়ার কন্ডিশন বানাইবো। অলি অলরে হইবো দে, ও আল্লাহর অলি অল, নতুন দুলহা যেভাবে রাত্রি যাপন গরে, ঘুম যায়, তুঁই এভাবে ঘুম যও, তোঁয়ারে হনিক্কা ডিস্টার্ব গইত্তো নয়। আঁরার মুরব্বি অল সুতিক্কে দে এই অবস্থাত, উন আল্লাহর অলি দেই, ইতারারে বেগ্গিন আল্লাহ ব্যবস্থা গরের, আঁরাত্তু বিশ্বাস আছে দেই, আঁরা ন গরির। অলি মানি দেই নে ন মানি দেই? কিয়া, অলি মাইন্নি দেই, দিবো দে হনে? ইয়ানর বিশ্বাস আছে দেই আঁই ন দি, আঁই ন দি। আর যারা অলি ন মানে ইতারা হদে ইতে হত্তর ইন আঁই জানি। কিছু ফাইতো ন। তই হদে আঁই অইলে ভোট দি দি। কিয় নিয়া? এতল্লা যারা আঁরারে অফবাদ দে। ও ভাই, এই জিনিসসান গভীর চিন্তা গরিয়েরে আজিয়া রাতিয়া ঘুম যাইবার সতি চাইয়ো চাই। 70-80 বছর ফইয্যন্ত এই দেওবন্দি আলেম অলরে অলির দুশমন হই হইয়েরে গেইল দিয়্যে দে, ইনল্লা আইয়েরে মাফ চঅ গই, এডে আর গরিবার কিছু নাই। বন্দার হাঁছেও মাফ চঅ, আল্লাহর হাঁছেও মাফ চঅ গই। আঁরা অলি ন মানি দে না, আঁরা অলি মানি। বরং আঁরা অলি মানি দে ইয়ানর হারনে অলি ইবারে সমস্ত সমস্যার সমাধানদাতা ন মানি। সমস্ত সমস্যার সমাধানদাতা হন? আঁরা অলি মানি, অলির হাঁছে যাইয়েরে ফুয়া ন তুয়াই, ফুয়া দঅনর মালিক হন? ফুয়া দঅনর শক্তি আছে দে হাত্তুন? আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মাজিদত বয়ান ফরমার, لله ملك السماوات والأرض يخلق ما يشاء يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما إنه عليم قدير. আল্লাহ যারে চায় তারে সন্তান দিবো, মাইয়াফুয়া দিবো, মরদফুয়া দিবো, মাইয়াফুয়া মরদফুয়া দুনিয়ান দিবো। এই সন্তান দঅনর অধিকার ক্ষমতা আছে দে হাত্তুন? তো হনিকিয়ে যদি যাইয়েরে গায়রুল্লাহর হাঁছে যাই, মাজারত যাইয়েরে অলিত্তুন যদি সন্তান তুয়াই দে অয়, ইনসাফ অইবো না জুলুম অইবো? তো জুলুম গরে দে উনরে কি হয়? ন মাতর? জালেম। এতল্লা শিরিকত্তুন বড় জুলুম আর নাই বুলি হদ্দে। আল্লাহর জমিনত সবচেয়ে বড় জুলুম কি? শিরিক। কিয়া? শিরিক মানি দে যে জিনিস যিয়ত রাহা ফরে ইয়ত ন রাহি অইন্য জাগাত রাহন। ইয়ত ন রাহি, وضع الشيء في محله عدل، وضع الشيء في غير محله ظلم. যিয়ান যিয়ত রাহা ফরে ইয়ত রাহন নান আদল, যিয়ান যিয়ত রাহা ফরে ইয়ত ন রাহন নান জুলুম। তো শিরিক মানি আল্লাহত্তুন চাআ ফরিবো দে ইয়ান তুঁই বন্দাত্তু যেঁত্তে চাইয়্যো, ইয়ান অই গিয়ে দে জুলুম। ইয়ান অই গিয়ে দে কি? এতল্লা আঁরা অলি মানি, সমস্ত সমস্যার সমাধানদাতা ন মানি, আঁরা অলি মানি, অলির হাঁছে যাইয়েরে সন্তান ন তুয়াই, আঁরা অলি মানি, অলি যিবা আছে ইবারে আঁরা মামলা মুকদ্দমাত জিতাইত ফারিবো দে এইল্লা বিশ্বাস স্থাপন আঁরা ন গরি। আঁরা আউলিয়ায়ে কেরামর নাম্মান শ্রদ্ধার সহিত স্মরণ গরি, আউলিয়ায়ে কেরাম অলর উসিলা দিয়েরে আল্লাহর হাঁছে দোয়া গরি। আউলিয়ায়ে কেরাম অল যেভাবে ফুরা জিন্দেগিয়ান আল্লাহ এবং আল্লাহর রসুলর রেজামন্দিত হাডাইয়ে, তারার দেহায় দেহায় আঁরাও এভাবে চলিবল্লাই চেষ্টা গরি। یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ و بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী বৃহত্তম প্রাচীনতম দ্বীনি দরসগাহ কুতুবে জামান হযরত আল্লামা শাহ হারুন বাবুনগরী রহমতুল্লাহি আলাইহি কর্তৃক প্রতিষ্ঠিত জামিয়া ইসলামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার 2 দিন ব্যাপী সালানা জলসা বার্ষিক সভা, জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আঁরার মুরব্বি অলর স্মৃতি বিজড়িত রেখে যাওয়া আমানত এই এদারার সালানা জলসাত প্রথম দিন অইতে আই মাদ্রাসার মাহফিলর প্যান্ডেলত বোয়া গরাই আল্লায় আঁরা বেগ্গুন আল্লার দরবারত শুকর আদায় গরি, আলহামদুলিল্লাহ। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গুয়া বিষয়বস্তু নির্ধারণ গরি দিয়ে। প্রকৃত অলির পরিচয়, অলি হারে হয়? যেই ছাত্তর জিন্দেগিত উস্তাদরে সবক হাজিরা দি ন ফারে, বাবুনগর মাদ্রাসার সভাত নির্দিষ্ট বিষয়ে বয়ান গরিত ফারিবো না। তা লাফিল, ইয়ান আগে শেয়ার গইল্লে। বিষয়বস্তুর হক আদায় গরি বয়ান গরিবাল্লাই যারা বয়ানত আইয়্যে ইতারা, আঁরা ওয়াজত আইস্যি দে ন, চান্স দিবাল্লাই আইস্যি দে। মুরব্বি অলর জিয়ারতত আইস্যি দে। হরিণর ছা ময়দানর মইধ্যে দুঁরা-দুঁরি গরিত্তারে দে হঁত্তে ফিছদি মা থাইলে। ইয়ো আঁরা এক্কে এক্কে দুঁরা-দুঁরি গরিদ্দে, মুরব্বি অলে আঁরারে নেগেরানি গরেদ্দে, দোয়া গরেদ্দে, তাওয়াজ্জু দেদ্দে। তারফরও চেষ্টা গরিগ্যুম, বিষয় যেত্তু উগ্গুয়া দিয়ে, অলি হারে হয়। দরসে নেজামির সুপ্রসিদ্ধ উগ্গুয়া আকিদার কিতাব আছে, শরহে আকায়েদ। এই শরহে আকায়েদ নামক কিতাবত অলির পরিচয় দিয়ে দে, যাত্তু চাইরগান গুণ থাইবো ইবা অলি। খাস অইয়া বা হওয়ান গুণ? চাইরগান গুণ। 1 নম্বর, আল আরিফু বিল্লাহি তাআলা ওয়া সিফাতিহি হাসবা মা ইউমকিন। সাইধ্যমতে আল্লাহর জাত ও সিফাতর এলম থাআ ফরিবো ইবাত্তুন, অলি অইবল্লাই। 2 নম্বর, অলি অইবল্লাই আল্লায় যত হাম গরিবল্লাই হইয়্যে, যত হাম গরিবল্লাই নির্দেশ দিয়্যে, ইন কন্টিনিউ গরে দে এইল্লা অওয়া ফরিবো। করণীয়রে কন্টিনিউ গরে, 2 নম্বর গুণ। 3 নম্বর অইয়্যে দে আল মুজতানিব আনিল মাআসি। আল্লায় যিন নিষেধ গরি গিয়ে ইনত্তুন বাঁচি থাহে, বর্জনীয় ইন বর্জন গরে। 4 নম্বর, আল মুরিদ আনিল ইনহিমাকি ফিল লাজ্জাতি ওয়াশ শাহাওয়াত। মনর যত খাহেশাতে বাতেলা আছে, চাহিদা আছে, ইন বেগ্গিন ত্যাগ গরে। এই চাইর গুণে গুণান্বিত ব্যক্তি আল্লাহর ওলি। চাইর গুণে গুণান্বিত ব্যক্তি। কোরআনে মজিদর যে আয়াত তেলাওয়াত গরি, আয়াত ইবাত আল্লায় বয়ান ফরমান, আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। যারা আল্লাহর ওলি, ইতারাল্লা হনো ডর নাই, ইতারাল্লা হনো টেনশন নাই। ওলি হন্নুন আল্লায় সংক্ষেপে বুঝাইয়্যে দে। হদ্দে আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। যে সমস্ত ইমানদারে গুনাহ ন গরে, বেগ্গুন আল্লাহর ওলি। সুবহানাল্লাহ। যে সমস্ত ইমানদারে গুনাত্তুন বাঁচে, বেগ্গুন আল্লাহর ওলি। বউত ভাইয়ে আঁরারে হয়, হদ্দে অই ইতারার বেগ্গিন ঠিক আছে, নোয়াজ, দোয়া, মিসওয়াক, তসবিহ, তাহলিল, চাশত, এশরাক, তাহাজ্জুদ, আওয়াবিন, তেলাওয়াত, দরুদ শরীফ, বেগ্গিন ঠিক আছে, দোষ এক্কান, ইয়ান কি? অলি ন মানে দে। যারা আঁরারে অফবাদ দে অলি ন মানি বলি হয়, ইতাত্তু যদি ফুছার লওয়া যায়, অলি কাকে বলে? হইত ফারিবো না? ইতে মনে গরে দে অলি মানে যিবা হঅর ফরি গিয়ে ইবা ফানলা। অলি হারে হয়? মোল্লা জামি রহমতুল্লাহি আলাই অলির তারিফ গরেদ্দে, হদ্দে অলি হয় দে ওই ব্যক্তিরে, আল্লামা জামি অলির তারিফ গরেদ্দে, অলি হয় দে ওই ব্যক্তিরে, যিবা আল্লাহর সৃষ্টি জগতত মুরাকাবা মুশাহাদা গইত্তে গইত্তে এমন পর্যায়ে ফোঁইছ্যে দে গায়রুল্লাহর খিয়াল জেহেনত্তুন গেইয়্যই, ইবারে হয় দে অলি। হযরত ইব্রাহিম ইবনে আদহাম রহমতুল্লাহি আলাই, ইবা হদ্দে অলি হারে হয়? হদ্দে অলি হয় দে যিবা আল্লাহরে এন ভাবে ধরিয়ে দে, গায়রুল্লাহর ইয়ত থাইলে ইবার দিলত শান্তি ন থায়, ইবার দিলর মইধ্যে অশান্তি সৃষ্টি অই যায়গই গায়রুল্লাহ দেইলে। এগো যে আল্লাহ, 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 ইবারে হয় দে অলি। কিন্তু আল্লায় কোরআনর মইধ্যে খুব সংক্ষেপে বুঝাইয়্যে দে, ও ইমানদার, গুনাত্তুন যারা বাঁচে, উন বেগ্গুন আল্লাহর অলি। হঅ যাইবো গুনাত্তু বাঁচে দে উন বেগ্গুন, ইয়ান সম্ভব না? ইয়ান ন মাতে। গুনাত্তু বাঁচন সম্ভব না? কিয়া? গুনাত্তু বাঁচন সম্ভব কেন অইতে? মদত্তু বাঁচন সম্ভব না? ইয়ান ঠিক আছে। না হদ্দে ইবা ঠিক আছে। গুনাত্তু বাঁচন সম্ভব না? সম্ভব। হঁত্তে? বন্দায় যদি চেষ্টা গরে, বন্দায় যদি কি গরে? তইলে বন্দায় যদি চেষ্টা গইত্তে গইত্তে গুনাত্তুন বাঁচে, গুনাত্তুন বাঁচনর ফরে ইমানদারর ইমানি তাকাজা যিন যাবতীয় আমল আছে, ইন যেত্তে বন্দা ইবায় গরে, আল্লায় হঠাৎ গরিয়েরে কবুল গইল্লে ইবারে আল্লাহর অলি বানাই ফেলাই দে। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ অলি অইবাল্লাই আরেক্কান জিনিসর জরুরি, ইয়ান অইলদে সোহবত। ইয়ান কি? সোহবতে মানুষরে দামি বানায়। নিজে নিজে যুন ফণ্ডিত অয়, ইতারার দ্বারাই ফিতনা অয়। আর নিজে নিজে ফণ্ডিত যুনর দ্বারা কি অয়? নিজে নিজে যারা মুফাসসির অয়, ইতারার তফসিরর দ্বারাই, তফসির বিররায় অইয়েরে জাতি গুমরা অয়। নিজে নিজে যুন ফীর অয়, ইতারার এই ফীরগিরির দ্বারাই মানুষ জাহান্নামীমুখী অয়। এই সমস্ত জিনিস নিজে নিজে অয় দে নয়, এই হনকিয়ার সোহবতত যাইয়েরে অওয়া ফরে। দাউদ আলাইহিস সালামর যুগত বেশি বলে অওয়া কুরা চুরি অর। আড়াইলত্তুন কুরা চুরি গরি লই যার গই দে, ও হতা বুঝা যার না? এডে আমি তুমি এবং সুতরাং অতএব তো হওয়া ন ফরে। এই চলিবো তো? তে এক্কা মাইত্যা না ওয়া। দাউদ আলাইহিস সালামর যুগত আড়াইলত্তুন বেশি কি চুরি অর দে? কুরা, কুরা। মানুষ বেগ্গুন দাউদ আলাইহিস সালামরে যাইয়েরে হঅর দে, হুজুর, এডে ফারার মইধ্যে কুরা উগ্গুয়া নাই, বেগ্গুন চুরি গরি লই যার গই মাইনষে। হদ্দে হনে? হদ্দে হনে, আঁরা হইত ফারি নে, মাইনষে চুরি গরের দে এরি। হদ্দে অনে ব্যবস্থা গরন। দাউদ আলাইহিস সালাম হদ্দে, আচ্ছা, ঠিক আছে। আর দিন বলে ফজরর নামাজর ফরে দাউদ আলাইহিস সালাম থিয়াইয়ে মসইদত। থিয়াইয়েরে এনে আসাম্বিত হদ্দে, ও তোঁয়ারা রাতিয়া যারা কুরা চুরি গরি গিয়ো, মসইদত আইস্যো দে মাথা টাথা ঝারি কেন অইয়ো, মাথাত কুরার ফোঁইট্টা আগিয়ে অইবো। হ্যাঁ, হইয়া যুন যুন চুর আছন বেগ্গুনে মাথাত আত দিয়ে। বউত মাইনষে আলেম অলরে বেকুব মনে গরে। হদ্দে তো বুদ্ধি টুদ্ধি নাই আল্লাহ। ইয়া, তোঁয়ারা যি ফন্না ফরি গিয়ো, রবীন্দ্রনাথ ঠাকুরর ফন্না। উলামায়ে কেরামর সিনাত আছে they direct আল্লাহর কালাম, নবীর হাদিস, আলেম অলর হইলে বেকুব হদ্দে। তামাম পৃথিবীর বুদ্ধি বিয়াগিন এক্কান দি দিলো, উগ্গুয়া নবীর এক দাঁতর বুদ্ধির সমান অইবো না? দাউদ আলাইহিস সালামে যেত্তে মসইদত এলানি এন গরি গিয়ে, বেগ্গুনে মাথাত আত দিয়ে, হনে হনে আত দিয়ে, এন খিয়াল গরি গিয়ে। নোয়াজর ফরে দাউদ আলাইহিস সালামে নাম ইতারারে হদ্দে, তোঁয়ারা এক্কা বইস্যো, আরগুন যাইয়ো গই। বইয়েরে নসিহত গরি গিয়ে, ওয়াজ গরি গিয়ে। দাউদ আলাইহিস সালামর মাত্র 2-3 মিনিটর সোহবত ইয়ানে চুর বেগ্গুনরে আল্লায় এই যুগর আল্লাহর অলি বানাই দিয়ে হদ্দে। ডিম আছে দে ডিম, এক জোড়া হ টিঁয়া? 26 টিঁয়া না? উগ্গুয়া হ টিঁয়া? 15 টিঁয়া ধরো না, উজু উজু। উগ্গুয়া ডিম অইয়ে দে 15 টিঁয়া। ইবা যেতন ফইয্যন্ত ঝুরিত লটকাই রাইবা সুন্দরর লাই, এতন ফইয্যন্ত ইবা 15 টিক্কা জিনিস। যেঁত্তে কিছুদিনর লাই ইবারে কুঁড়ি কুড়ার সোহবতত গলাই দিবা, এত্তুন বাইর অইবো দে রাতা কুড়া, ইবার দাম হালি গায় 1200 টিঁয়া। সোহবতে মাইনষরে দামি বানায়। এতল্লা নিজে নিজে ফণ্ডিত ন অইয়ো। হন উগ্গুয়া আল্লাহওয়ালার হাঁছে যও। অলি অইবল্লা আরেক্কান ইয়ান জরুরি। তবে বেশি জরুরি দে গুনাত্তুন বাঁচন। কিয়ত্তুন বাঁচন? গুনাত্তুন বাঁচন। ইয়ান অলি অইবল্লা বেশি জরুরি। ইয়া আঁরার দেশর মইধ্যে বউত অলি আছে দে। ইন আল্লাহ, আল্লাহ হেফাজত গরুক, আমিন। যদি এই সমস্ত এদারা ইন ন অইলে, আঁরার মুরুব্বি অলে যদি এদারা ইন প্রতিষ্ঠা গরি, হক জিনিস ইয়ান মানুষ অলরে যদি বুঝাই ন দিতো, এতদিনে ইতারা শুধু মাজারত সইজদা গরাইতো দে ন, গাছর দো বাঁশর দো পূজা গরাইতো জাতি উনরে। এই আঁরার মুরুব্বি অলে মাদ্রাসা ইন জাগায় জাগায় মাদ্রাসা ইন গরি গিয়ে দে হডে হডে চাইয়ো ইয়া। নানুপুর হডে, বাবুনগর হডে, হদ্দে মেইন রোডত গরি ন ফারে না, হদ্দে মেইন রোডর দরকার নাই। তুঁই বুইজ্জো না, এই সমস্ত এদারা ইন আঁত্তু যিয়ত মনে হয় ইয়ত গইল্লে ন অইবো। এই সমস্ত এদারা ইন আল্লাহর পয়গম্বরর ইশারা যিয়ত আছে, ইয়র মইধ্যে আঁরার মুরুব্বি অলে গরি। ইয়ান মানন না অনরা? দারুল উলুম দেওবন্দ মাদ্রাসা মূল ভিত্তি স্থাপক, ভিত্তি স্থাপনকারী হন? মুহাম্মাদুর রাসূলুল্লাহ, ও মাতো না, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহি আলাইহিরে স্বপ্নযোগে আল্লাহর পয়গাম্বরে যেভাবে ইশারা দিয়েরে দাগ টানি দিয়ে, এভাবে দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়ে দে। সুবহানাল্লাহ। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সেই স্বপ্নযোগের মাধ্যমে 1866 ইংরেজিত দারুল উলুম দেওবন্দ মাদ্রাসা যদি প্রতিষ্ঠা ন অইতো, এই সমস্ত উলামায়ে সু এই জাতিরে এতদিনে গাছ পূজা এবং বাঁশ পূজাত লাগাই দিত। আল্লাহ, এই এদারা ইন অইয়ে দে এই জাতির ইমান আমলর হেফাজতল্লাই বড়ি বড় নিয়ামত। ইনরে কদর গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। অলি অইবল্লাই সবচেয়ে বড় জিনিস যিয়ান জরুরি, গুনাত্তুন বাঁচা ফরিবো। গুনাত্তুন বাঁচা ফরিবো। আল্লাহ আঁরা বেগ্গুনরে গুনাত্তুন বাঁচিবার তৌফিক দঅক। গুনাত্তুন বাঁচিত ফারে না? এই যে হল্লা ইক্কা লারেদ্দে দেহন, ফারে না? চেষ্টা গইল্লে ফারে, চেষ্টা গইল্লে। মৃত্যুত্তুন বাঁচিত ফারে না? চেষ্টা গরি চাইলে। তো হদ্দে, যিয়ানত্তুন চেষ্টা গইল্লেও বাঁচিত ন ফারে, তো ইয়ানত্তুন বাঁচিতো কা চঅর? এক্কান হাম গরো, যিয়ানত্তুন চেষ্টা গইল্লে বাঁচিত ফারে, ইয়ানত্তুন যদি তুঁই বাঁইচ্চো দে অয়, ও মৃত্যু যিয়ান আছে ইয়ানরে আর ভয় ন লাইবো। সুবহানাল্লাহ। ফটিয়ার হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, নাম হুইন্নন না? মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির বাগানর ফুল। ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির যেদুগ্গুন খোলাফা আছিল বলে, আঁরা তো খুব হম দেইক্যি, কিন্তু যেদুগ্গুন ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা অল আছিল, উন বেগ্গুনর চেহারা অইয়ে দে প্রায় সেম মিল। আবার বেগ্গুনর চেহারার মইধ্যে আলাদা এক্কান রুব আছে, ডর আছে। মানে চাইয়ন না। যারা হযরত বাবুনগরী সাহেব রহমতুল্লাহ আলাইহিরে দেইক্যন, আঁরা ন দেই, কিন্তু মুরুব্বি অলত্তু ফুন্নি, যেত বড় বাতেল অউক, হযরত বাবুনগরী সাহেব রহমতুল্লাহ আলাইহির সামনে হনিক্যা চোখ তুলি চাই ন ফারে। এই ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির সুহবতর বরকতে বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি এন্তেকালর আগে বলে ও চেয়ারর মইধ্যে এগজা আঁসি, ফটফট্টে ফটফট্টে আঁসি। বোয়ালি হুজুর রহমতুল্লাহ আলাইহি এন্তেকালর আগদি একজনে যাইয়েরে বোয়ালি সাহেব হুজুরত্তুন ফুছার লর, হুজুর, অনর তো এহন প্রায় শেষ অবস্থা, অনত্তুন এহন কেন লাগের? বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি কেনগরি পরকালল্লাই তৈয়ারি লইয়ে চঅয়া। বোয়ালি সাহেবে হদ্দে, ওয়া আঁত্তু তো বেশি খুশি লাগের, মৃত্যু যত হাঁছে আইয়ের তত আঁত্তুন বেশি আনন্দ লাগের। আঁই মৃত্যু অইলে হতন ইন্ডিয়া, ইয়াত যাই ন ফারিবে, দাদারত বন্ধ গরি দিয়ে। হত বড় স্বার্থবাজ দেইক্যো না? এই বলে আঁরার বন্ধু। হতন মালয়েশিয়া, হতন সিঙ্গাপুর, সেরিমিক্কে দুঁরেদ্দে, মইত্তো চাদ্দে না আরো কিছুদিন বাঁইচতো চাদ্দে? চিকিৎসাল্লা দুঁরেদ্দে কিয়ল্লা? মইত্তো চাদ্দে না বাঁইচতো চাদ্দে? কিন্তু আল্লাহর বন্দা মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি এন্তেকালর আগ মুহূর্তে একজনে যাইয়েরে ফুছার লদ্দে, হুজুর, অনত্তুন কেন লাগের? বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তুন বেশি ভালা লাগের। কিয়া? হদ্দে, এতদিন আছিলাম দে ফরিয়ার ঘরত, ইয়া যাইরগই দে নিজর ঘরত। خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. অ বন্দা, গুনাত্তুন চেষ্টা গরিয়েরও বাঁচিত ন ফারিবা। মৃত্যুত্তুন চেষ্টা গরিয়েরও বাঁচিত ন ফারিবা, কিন্তু গুনাত্তুন বন্দায় যেঁত্তে চেষ্টা গরে বাঁচিত ফারে। শর্ত অইয়ে দে বন্দাত্তুন চেষ্টা গরা ফরিবো। বন্দাত্তুন কি গরা ফরিবো? ইউসুফ আলাইহিস সালামরে গুনার মইধ্যে বাজাইতো চাইল জুলাইখায়, ফাইরগে না? ন মাতের। হদ্দে ইবা নবী দে ইরি। আচ্ছা, অলি অলর মইধ্যে আইয়্যো। উগ্গুয়া মুহাদ্দিস আছিল দে যুবক মুহাদ্দিস সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। ইবা যুবক মুহাদ্দিস, 30 বছরগিয়া মুহাদ্দিস। এক জাগার মইধ্যে সফরত যার, মাঝপথর মইধ্যে তাম্বু টাকিয়েরে অবস্থান গরি। আতিক্কা হতন বাদে ইবার তাম্বুর ভিতরে কি সুন্দর এক্কান আত একজনে ঢুকাই দিয়ে দেন গরি ভিতরে, তাম্বুর ভিতরে। ইবা মনে গরি দে ভিক্ষুক টিক্ষুক অইবো দেরি। ফইলা টিঁয়া দিয়ে, আত ন লারে। আবার রুটি দিয়ে, ইয়ো ন লারে। হদ্দে ইবা হইল্লা ভিক্ষুক, টিঁয়াও ন লর, রুটিও ন লর। হনো রুটি উগ্গুয়া দিয়ে দে ন লর নি, এত্তে গুরা ফোয়ালরে যে হনো এক্কান এক্কান দিলে ন লইতো, দুইয়ান দিয়া ফইত্তো। ইবা হনো ভিক্ষুক এইল্লা নি, এক্কান উগ্গুয়া দিয়ে দে ন লয় দে, ফাল্লা তইলে রুটি দুয়া দি, রুটি দুয়া আছিল দে দুনুয়া দিয়ে। আমার আত ন লারে। ভিতরত্তুন মুহাদ্দিস সাবে ডাক মারে। কিরে ও, তুঁই হন জাতর ভিক্ষুক? তোঁয়ারে টিঁয়া দিতে তুঁই আত ন লারর, রুটি দিলাম দে আত ন লারর, হারন কি, কি সঅর দে? সুলাইমান ইবনে ইয়াসার যেঁত্তে ভিতরত্তুন তাই এভাবে আওয়াজ দিয়ে, বাআত্তুন তাই বলে ডাক মারের দে উগ্গুয়া 18 বছর, 19 বছরগিয়া যুবতী রূপসী মাইয়াফোয়ার আওয়াজ। একজন মহিলার আওয়াজ, ইবায় বলে ডাক মারের দে, ও সুলাইমান ইবনে ইয়াসার মুহাদ্দিস, অনর মতো একজন যুবক নির্জনে তাম্বুর ভিতরে অবস্থান গইত্তো লাইগ্গন, হনো কিয়াই ন দেইবো। আঁর মতো একজন যুবতী মহিলা অনর হাঁছে হাত টাইন্যি দে, টিঁয়ার লাই নয়, হানার লাই নয়, নিজর যৌন চাহিদারে মিটাইবার লাই, নাউজুবিল্লাহ। এইল্লা প্রস্তাব দিয়ে দে একজন সুলাইমান ইবনে ইয়াসার মুহাদ্দিস সাবরে। এই প্রস্তাব ইয়ান ফঅনর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহ আলাইহি বলে অনবরত হাঁদা শুরু, হাঁদের দে। মাইয়াফোয়া ইবা হদ্দে, কিরে মানুষ ইবা বেকুব নে? মাইনষে আঁরে চাইবার লাই, ইস্কুইল্লা ফোয়ালে আঁরে চাইবার লাই। ইস্কুল ছুটি দিবার আগদি যেতুক্কুন বিরিচ আছে, বিরিচ বেগ্গুনর গুরাত বই বই মোবাইল চিপের দে, ন দেহো? কিয়ল্লা? ইতার ইতার বাবা অইয়ে দে এক্কান বিলত্তু যাইয়েরে কেরত গিয়া ও আনিছি দে, হদ্দে আঁর তো হাম আছে। স্যার এক্কান জাগাত যাইতো। এঁ হইয়েরে, ইতে ওডে বিরিচর উঅর বই থাইক্কে দে, কিয়ল্লা ছুটি দিলে আইবে, সেটা এক্কা আগে চাইবল্লা। মাইয়াফোয়া ইবা হদ্দে কিরে, আঁরে চাইবল্লা যুবক ফোয়ালে লাইন ধরে, এ জাগাত আঁই নিজে উজুইয়েরে ইবারে প্রস্তাব দিলাম দে, মলই ইবা বেকুব ফানলা। আঁর আত দেইক্কে দে সুন্দর, হদ্দুর অইয়ুম ঠার ন ফানে, ইবা হাঁদের কা? এই হাঁদাত যেঁত্তে আছে, মাইয়াফোয়া ইবা বলে দেইয়েরে গেইয়্যে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহ আলাইহি বলে এক্কু হাঁদানিত ঘুম আই গিয়ে। সুবহানাল্লাহ। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহিত্তুন শুধু ঘুম আইস্যে দে নয়, ঘুমর মইধ্যে বলে খাবত দেহের দে আল্লাহর পয়গাম্বর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে স্বপ্নত দেহের দে সুলাইমান ইবনে ইয়াসারে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে বলে ডাক মারের, ও সুলাইমান ইবনে ইয়াসার, তুঁই আজিয়া এমন এক্কান হাম গরি দেহাইয়্যো, যে হাম্মান আজিয়াত্তুন অনেক বছর আগে আল্লাহর পয়গাম্বর ইউসুফ আলাইহিস সালাতু ওয়াস সালামে গরগিল। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, গুনাত্তুন বাঁচো, গুনাত্তুন বাঁচো, আল্লায় অনরে আল্লাহর ওলি বানাই দিবো। আল্লাহ হদ্দে যারা গুনাত্তুন বাঁচে, উন বেগ্গুন অইয়্যে দে আঁর ওলি। 2 নম্বর অইয়্যে দে আল্লাহর ওলি যারা আছে, তারা সব সময় কেবলমাত্র ভরসা গরে দে হার উঅর? تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش. আল্লাহর ওলি যারা আছে, তারা একমাত্র ভরসা গরে দে হার উঅর? আল্লাহর উঅর। উগ্গুয়া ওলি আছিল, নাম অইয়্যে দে শাহে দৌলা, শাহে দৌলা। এক সময় বলে বেশি বাতাস বার, বাতাস বার দের। তা আঁরার দেশর মইধ্যে এক্কান নিয়ম আছিল যে বাতাস বাইলে ঘরর চাল টাল আতিক্কা উড়াই লই যাগই বুলি রশি দিয়েরে বান্দিতো, বউত জাগার মধ্যে বাঁশ দিয়েরে এনগরি ঠেস দিয়েরে ধরি থাইতো। ন? এহন যেত্তে বাতাস বেশ বার, শাহে দৌলার বউ বলে হঅরদে শাহে দৌলারে, ইয়া, বই কে দেইক্কে বাতাস বারদে ন দেহ? এনকেন কিছু ন জানো তুঁই? হ, কেন গইত্তে? আল্লায় বাতাস দের, আঁই বই থাকি। হয়তো মাইনষে ন দেহন নে, বাঁশ দিয়েরে ঠেলের দে, বাতাসে ঘর ফেলাই ন দে ফান। তুঁই উগ্গা বাঁশ লইয়েরে ঠেলো না। হদে নে, হদে। শাহে দৌলা বলে ঘরত্তু বাইরে বাঁশ উগ্গা লই, বাতাসে যিক্কে ঠেলের ইবা উইক্কে ঠেলের দে। বউ হদ্দে ফঅল না, বেকুব ফঅল না। এন জাইনলে হদ্দে তোঁয়ারে জামাই ন লইতাম। শাহে দৌলা হদ্দে বেকুব কিয়ল্লা ডাহদ্দে, কেন দে? হদ্দে বাতাস যেত্তে দইন মিক্কাত্তু বার, তোঁয়াত্তু বাঁশ দি ঠেলা ফরিবো দে উত্তর মিক্কাত্তু। ইয়ে বাতাস যিক্কাত্তু ঠেলের, তুঁই উইক্কাত্তু ঠেলদ্দে। তো শাহে দৌলা হদ্দে, جدھر میرے مولا، ادھر شاہ دولا। আল্লায় যিক্কা লই যাইতো চার, আঁই উইক্কা লই যাইদ্দে, আঁই আল্লার বিরোধিতা লই ন ফারিম। সুবহানাল্লাহ। تکیہ کم کن خواجہ بر کردار خویش، تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রকৃত যারা আল্লার ওলি আছে, ইতারার প্রথম নম্বর গুণ অইয়্যে দে ইতারা আল্লারে চিনে, আবার ইতারাল্লাই যারাল্লাই সম্পর্ক অইবো, বেগ্গুনরে আল্লারে চিনাই দিবো। আল্লারে ও হতা বুঝাই ন জানি রিয়া। ইয়ান আঁর দুর্বলতা। প্রকৃত অলি অলে মুরিদান অলরে আল্লারে চিনাই দে। ভন্ড ফীর অলে মুরিদান অলত্তুন চিনাই লইয়েরে ফকেট ভারী গরে। ইয়া হক্কানি অলি এদ্দো, ভন্ড ফীর এদ্দো, আসল ফীর ঠার ফাইয়্যো না? যারা হক্কানি অলি আছে, ইতারাল্লা সম্পর্ক অইবো দে মানুষ ইবা নমাজল্লা সম্পর্ক অই যাগই, ইতারাল্লা সম্পর্ক অয় দে মানুষ ইবার ঘরর মইধ্যে শরয়ি পর্দা আই যাগই, ইতারাল্লা সম্পর্ক অয় দে মানুষ ইবার মুখর মইধ্যে সুন্নত মোতাবেক দাড়ি আই যাগই, ইতারাল্লা সম্পর্ক অয় দে বন্দা ইবার জিন্দেগি সুন্নতি জিন্দেগি অই যাগই। আর যুন নহল ফীর আছে, উন হদ্দে তুই মনে অইলে জাহান্নামত যাগই, আঁত্তু ইন ন লার। আঁরে এডে হত্তি ফুরাই দিলে অর, উক্কবা ফুরাই দি চালি। অথচ হনো নাফরমান, প্রকাশ্য যারা কবিরা গুনাত লিপ্ত, উন অলি অইত ফারিবো না হনোদিন? প্রকাশ্য কবিরা গুনা গরে দে উন অলি অইত ফারিবো না? উন অইলদে আশাদ্দ দরজার ফাসেক। এতল্লা আল্লার অলি, প্রকৃত অলি হন, যারা নিজে আল্লারে চিনে, ইতারাল্লা সম্পর্ক অয় দে মানুষ উনরেও আল্লারে চিনাই দে। ইতারাল্লা সম্পর্ক অয় দে উনরেও আল্লারে চিনাই দে। এক। দুই নম্বর, আল্লায় গইত্তো হইয়্যে দিন গরে, কন্টিনিউ গরে, একদিন গরি 5 দিন ন গরে দে ন, কন্টিনিউ গরে। আবার আল্লায় বাঁইচতো হইয়্যে দে গুনাত্তুনও বাঁচে, গুনাত্তুনও বাঁচে। আবার মনর যত চাহিদা আছে, দুনিয়াবি যত খাহেশাত আছে, ইন বেগ্গিনত্তুন অন্তররে ফাক গরে। হদ্দে ইন অর্জন অইবো দে হঁত্তে, নিজে নিজে এক্কান দি বইয়েরে বই ফরি ফরি ন অইবো। তো কেন গরা ফরিবো? হদ্দে আরেকজন আল্লাহওয়ালার হাঁছে যাই নিজরে সুপর্দ গরি দেয়া ফরিবো। আরেকজন আল্লাহওয়ালার হাঁছে যাই নিজরে সুপর্দ গরি দেয়া ফরিবো, গছাই দেয়া ফরিবো। বাইআত মুরিদর সম্পর্ক, মুরিদ মানে কি? ও মাদ্রাসার ফোয়াল খানা, মুরিদ মানে, ইবা বাবে ইফআল, বাবে ইফআলত্তুন ইসমে ফায়েল। أراد يريد إرادة فهو مريد। মুরিদ মানে এরাদা করনেওয়ালা। ইয়ান মইধ্যে সলবে এরাদা খাসিয়ত, ইতে সলব। অর্থাৎ তুঁই আর মন মতো চলিত ফাইত্তা নয়, তোঁয়ার রশি ইয়ান শেখর আতত গছাই দিয়ো, শেখর ফরামর্শ অনুযায়ী হায়াত হাডাইবা, ইবার নাম মুরিদ। ইবার নাম মুরিদ। নিজর মতো মন মতো গরি আর চলিত ফাইত্তা নয়। এইল্লা হনো উগ্গা আল্লাহওয়ালার হাঁছে যাইয়েরে নিজরে সুপর্দ গরি দো। উনরে হয় দে আল্লার অলি, উনরে হয় দে কি? আল্লার অলি। অলি মানন মানে কি, ন মানন মানে কি? বস ইয়ান হইয়্যুম দে। হদুনে হয় দে আঁরা অলি ন মানি। অলি মানন মানে কি? অলি মানন মানে অলির নাম্মান আন্তরিকতার সহিত লন। অলি মানন মানি অলিয়ে যেভাবে ফুরা জিন্দেগিয়ান ওয়াকফ গরি দিয়ে দে আল্লাহ, আল্লার রসুলর হতা মতো, আঁইও ইবার দেহায় দেহায় আল্লাহ, আল্লার রসুলর হতা মতো হায়াত হাডন। অলি মানন মানি আউলিয়ায়ে কেরামর যাইয়েরে জিয়ারত গরন। সুযোগ অইলে আউলিয়ায়ে কেরামর কি গরন? জিয়ারত গরন। সুযোগ অইলে আউলিয়ায়ে কেরামর জিয়ারত গরাইবাল্লা হইদ্দে হতা ইয়ান এব্বা অন্যান জিনিস, ফুলসেরাতর নান জিনিস। এক্কা গরি বেকুব অইলে মত্তর এদ্দুরত জাহান্নামত। উগ্গুয়া অইয়ে দে জিয়ারত। ইসলামর শুরুর যুগত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানা গরি গেইল জিয়ারতত্তুন, নাহাইতুকুম আন জিয়ারাতিল কুবুর, তোঁয়ারা জিয়ারত ন গরিগো। কিয়ল্লাই? আঁরার দেশত উগ্গুয়া হতা আছে, যার বরে কুঁইরে হঁরাইয়ে ইতে ডেঁই দেইলে ডরায়। ইন বুড়া বুড়ি অলে বুইজ্জে দে। আঁই অহনে বুড়া দে নয়, আঁরার মুরব্বি অলে হইয়ে দে। আঁরার মাদ্রাসার উগ্গুয়া সদরে মুহতামিম হযরত মাওলানা আব্দুন নূর সাব। দোহাজারী মাদ্রাসার যেতদিনর দোহাজারী মাদ্রাসার হায়াত এতদিন ইবার শিক্ষকতা এডে। বেশি ফুরান মানুষ। ইবা একদিন এই হাদিস ইবা আঁই হুজুরত্তু বুঝাইতে গিয়ে দে আঁরে হদ্দে, হদ্দে হাদিস ইবা বুঝিবার আগে এক্কান হতা বুঝ। কি? হদ্দে যার বরে কুঁইরে হঁরাইয়ে ইতে ডেঁই দেইলে ডরায়। ডেঁই চিনো না? আমাদের ডেঁই, ডেঁই। ইবা ডেঁই তে কুঁইরর নাম। হদ্দে যার বরে কুঁইরে হঁরাইয়ে, ইতে ডেঁই দেইলে ডরায়। এতাল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইসলামর শুরুর যুগত জিয়ারতরে নিষেধ গরি গেইল দে কিয়ল্লাই? উন যিয়ত উচল দেহে, ইয়ত সইদা গরি গিয়ে দে জাতিয়া। আতিক্কা জিয়ারত গইত্তো যে দুম্মুর গরি সইদা মারে বুলি রসুলে ফইলা হদ্দে, না, না, ইতে জিয়ারত তো ন গরিস। বই থাক। যেত্তে ইমান ফাক্কা অই গিয়ই, এবার হদ্দে আলা ফাজুরুহা, ও আমার সাহাবি, এহন যাইয়েরে জিয়ারত গরো গই। এহন যাইয়েরে জিয়ারত। এতল্লা জিয়ারত মানে কি? হনিকিয়ে জিয়ারত গরাইয়েরে যদি আউলিয়ায়ে কেরামর উসিলা দি আল্লার হাঁছে যদি হনো কিছু চাইয়ে দে অয়, হনো অসুবিধা আছে না? কিন্তু উসিলার মসলা ইবা বেশি কঠিন। উগ্গুয়া অইয়ে দে ডাইরেক্ট অলিত্তু চঅন, ইবা অইয়ে দে পরিষ্কার শিরিক। আর উগ্গুয়া অইয়ে দে আউলিয়ায়ে কেরামর উসিলায় আল্লার হাঁছে চঅন, ইয়ানত হনো অসুবিধা নাই। এতল্লাই অলি মানন মানে কি? অলি মানন মানে এক নম্বরত আউলিয়ায়ে কেরামর নাম্মান আন্তরিকতার সহিত লন, আদবর সহিত লন। অলি মানন মানে আউলিয়ায়ে কেরামর জীবনীরে সামনে রাহি, ইতারা যেভাবে আল্লাহ আল্লার রসুলরে রাজি গরিবল্লা হাজ গরি গিয়ে, আঁইও ইতারার দেহাই দেহাই আল্লাহ আল্লার রসুলরে রাজি গরিবল্লা হাজ গরন। 3 নম্বর, আউলিয়ায়ে কেরামর জিয়ারত গরিগিয়ুম। 4 নম্বর, আউলিয়ায়ে কেরামর নাম্মান উসিলা গরিয়েরে আল্লার হাঁছে চাইয়ুম, আল্লার হাঁছে। ইন মানে অলি মানন। অলি মানন মানে অলিত্তুন যাইয়েরে কিছু চঅন নয়। বউত মাইনষে আঁরারে হদ্দে, তোঁয়ারা অলি ন মানো। আঁই হইদ্দে কেনে ন মানি? বুঝাই দিয়ো। হদ্দে তোঁয়ারা অলি মানিলে বাবুনগর মাদ্রাসাত ছাত্র হজন? ন মাতো কা, হজন অইবো? 4000। 4000 ছাত্র বাবুনগর মাদ্রাসাত, একজনে 2 টিঁয়া 2 টিঁয়া দিলে 8000 ন? 2000। একজনে 2 টিঁয়া 2 টিঁয়া দিলে 4000 টিঁয়া ন অইবো? ন মাতো কা? অইবো না? এডে শুই থাইক্কে দে আল্লামা হারুন বাবুনগরী যাইবো দে আল্লার অলি অয় নে ন? ন মাতো। তো তোঁয়ারা অলি মানিলে, এডে কবরর মইধ্যে উগ্গুয়া মোমবাতি ন দিলে দে? টিঁয়া নাই দে না? এই 2000 ছাত্র একজনে 2 টিঁয়া 2 টিঁয়া দিলে 4000 ন অর না? আজকাল 2 টিঁয়া আছে না, দের না? 10-15 টিঁয়া ন দিবো না? উস্তাদ অল তো মিলি বেগ্গুনে দিয়েরে, এই ইয়ানর মইধ্যে এক্কান মশারি টাইন্না ফারে। উগ্গুয়া মোমবাতি ধরাইলে অসুবিধা আছে না? এতল্লা হইদ্দে রে তোঁয়ারা অলি ন মানো। এহন আঁর প্রশ্ন অইয়ে দে যারা ইয়ান হইয়ে, ও, যুন আল্লার প্রকৃত অলি আছে, উন এন্তেকালর সাথে সাথে কবর ইবাল্লে জন্নতত্তুন লাইটিংঅর ব্যবস্থা গরি দিবো দে হনে? জন্নতত্তুন বিছানা বিছাই দিবো দে হনে? হাদিস শরীফত আছে দে নয় না? যেত্তে নাকি আল্লার অলি অলরে কবরত রাইবো, প্রশ্ন উত্তর যেত্তে শেষ অই যাইবোই, আসমানত্তুন আওয়াজ আইবো, "আন সাদাকা আবদি, ফাআফরিশুহু মিনাল জান্নাহ, ওয়া আলবিসুহু মিনাল জান্নাহ, ওয়াফতাহু লাহু বাবান ইলাল জান্নাহ।" যেত্তে আল্লার অলি অলরে কবরত রাইবো, ফেরেশতা অলর মাধ্যমে আল্লাহ হইবো দে, "এই ফেরেশতা অল, এই আঁর অলি ইবারে জন্নতর বিছানা বিছাই দিয়ো, জন্নতত্তুন লাইটর ব্যবস্থা গরি দিয়ো, জন্নতর পোশাক আনি ফিঁদাই দিয়ো, জন্নতর হানা ফিনার এন্তেজাম গর। ইন দিবো দে হারে? অলিরে। ইন দিবো দে হারে? ন হয় দে হারে? সব এডে ওয়াবি তাই গিয়ে দে। দিবো দে হারে? অলি অইলে হনে দিবো? অলি ন অইলে হাত্তু দিয়া ফরে? হতা বুঝে না জানি। ইয়ান হতা যেদ্দুর ফেজ মনে গরি এদ্দুর ফেজ নয়। কিরে ওবা, তুঁয়ারা অলি মানো নে, কেন মানি নে? তো উক্কা মোমবাত্তি কে ন জ্বলো, মানি দে এরে ইবা অলি যে আল্লাহ দিবো, তো হাত্তু কে দিয়া ফরের? তো তুঁয়ারা কে দর, তুঁয়ারা অলি ন মানর দে দর দে? ন মানর। অলি আসলে ন মানর দে হনে? ইতারা উন আল্লাহর অলি দে ইয়ান বিশ্বাস গইল্লে, তইলে যেডে জন্নতর লাইটিং অইবো, এডে তুঁই মোমবাত্তি জ্বালাই লাভ কি? যেডে জন্নতর বিছানা অইবো, তুঁই এডে এত্তু তাইয়েরে বেড হদুন দিয়েরে লাভ কি? যেডে জন্নতর বালুশ অইবো, এডে দুনিয়ার 100 কোটি টিক্কা বালুশ ইবা কি অইবো? তইলে তুঁই দর দে ইয়ান হতা প্রমাণ গরর দে। হদ্দে ইবা যেহেতু আল্লাহর অলি নয়, ইনর ভিতরে কিছু ন ফাইবো, আঁই বাদ দিয়ে লই দি। তো অলি ন মানস যে তরা, এলজাম উদ্দা অফবাদত্তান 12 তারিখ মিছিলর মধ্যে দিয়ে যে আঁরার উঅর, এই মিথ্যার বিচার দুনিয়াত ন অইলেও ময়দানে মাহশরত অইবো ইনশাআল্লাহ। ہم ولی مانتے ہیں لیکن، ہم ولی مانتے ہیں لیکن، مشکل کشا مانتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم و قندیل اور بتی ہم جلاتے ہی نہیں۔ উন যেহেতু আল্লাহর ওলি, ইন আল্লাহ জন্নতত্তুন স্পেশাল ভাবে জন্নতর লাইটিং গরিয়েরে আল্লাহ আলোকিত গরি দিবো, জন্নতর বিছানা দিয়েরে সজ্জিত গরি দিবো, জন্নতর মিক্কা গেইট খুলি দিয়েরে এয়ার কন্ডিশন বানাইবো। অলিঅলরে হইবো দে, ও আল্লাহর অলিঅল, নতুন দুলা যেভাবে রাত্রি যাপন গরে ঘুম যায়, তুঁই এভাবে ঘুম যও, তুঁয়ারে হনিক্কা ডিস্টার্ব গইত্তো নয়। আঁরার মুরব্বিঅল সুতিক্কে দে এই অবস্থাত, উন আল্লাহর ওলি দেই, ইতারারে বেগ্গিন আল্লাহ ব্যবস্থা গরের, আঁরাত্তু বিশ্বাস আছে দেই, আঁরা ন গরির। অলি মানি দেই নে ন মানি দেই? কিয়া, অলি মাইন্নি দেই, দিবো দে হনে? ইয়ানর বিশ্বাস আছে দেই, আঁই ন দি, আঁই ন দি। আর যারা অলি ন মানে ইতারা হদ্দে ইতে হত্তর ইন আঁই জানি, কিছু ফাইতো ন। তো হদ্দে আঁই অইলে উদ্দি দি। দেখিও নিয়া? এতল্লা যারা আঁরারে অফবাদ দে। ও ভাই, এই জিনিসসান গভীর চিন্তা গরি আজিয়া রাতিয়া ঘুম যাইবার সতি চাইয়ো চাই। 70-80 বছর ফইয্যন্ত এই দেওবন্দি আলেম অলরে অলির দুশমন হইয়েরে গেইল দিয়্যে দে, ইনল্লা আইয়েরে মাফ চঅ গই, এডে আর গরিবার কিছু নাই। বন্দার হাঁছেও মাফ চঅ, আল্লাহর হাঁছেও মাফ চঅ গই। আঁরা অলি ন মানি দে না, আঁরা অলি মানি। বরং আঁরা অলি মানি দে ইয়ানর হারনে অলি ইবারে সমস্ত সমস্যার সমাধানদাতা ন মানি। সমস্ত সমস্যার সমাধানদাতা হন? আঁরা অলি মানি, অলির হাঁছে যাইয়েরে ফুয়া ন তুয়াই, ফুয়া দঅনর মালিক হন? ফুয়া দঅনর শক্তি আছে দে হাত্তুন? আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মাজিদত বয়ান ফরমার, لله ملك السماوات والأرض يخلق ما يشاء يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما إنه عليم قدير. আল্লাহ যারে চায় তারে সন্তান দিবো, মাইয়াফুয়া দিবো, মরতফুয়া দিবো, মাইয়াফুয়া মরতফুয়া দুনিয়ান দিবো। এই সন্তান দঅনর অধিকার ক্ষমতা আছে দে হাত্তুন? তো হনিকিয়ে যদি যাইয়েরে গায়রুল্লাহর হাঁছে যাই, মাজারত যাইয়েরে অলিত্তুন যদি সন্তান তুয়াই দে অয়, ইনসাফ অইবো না জুলুম অইবো? তো জুলুম গরে দে উনরে কি হয়? ন মাতর। জালেম। এতল্লা শিরিকত্তুন বড় জুলুম আর নাই বুলি হদ্দে। আল্লাহর জমিনত সবচেয়ে বড় জুলুম কি? শিরিক। কিয়া? শিরিক মানি দে যে জিনিস যিয়ত রাহা ফরে ইয়ত ন রাহি অইন্য জাগাত রাহন। ইয়ত ন রাহি, وضع الشيء في محله عدل، وضع الشيء في غير محله ظلم. যিয়ান যিয়ত রাহা ফরে ইয়ত রাহন নান আদল, যিয়ান যিয়ত রাহা ফরে ইয়ত ন রাহন নান জুলুম। তো শিরিক মানি আল্লাহত্তুন চাআ ফরিবো দে ইয়ান তুঁই বন্দাত্তু যেঁত্তে চাইয়্যো, ইয়ান অই গিয়ে দে জুলুম, ইয়ান অই গিয়ে দে কি? এতল্লা আঁরা অলি মানি, সমস্ত সমস্যার সমাধানদাতা ন মানি, আঁরা অলি মানি, অলির হাঁছে যাইয়েরে সন্তান ন তুয়াই, আঁরা অলি মানি, অলি যিবা আছে ইবারে আঁরা মামলা মুকদ্দমাত জিতাইত ফারিবো দে এইল্লা বিশ্বাস স্থাপন আঁরা ন গরি। আঁরা আউলিয়ায়ে কেরামর নাম্মান শ্রদ্ধার সহিত স্মরণ গরি, আউলিয়ায়ে কেরাম অলর উসিলা দিয়েরে আল্লাহর হাঁছে দোয়া গরি। আউলিয়ায়ে কেরাম অল যেভাবে ফুরা জিন্দেগিয়ান আল্লাহ এবং আল্লাহর রসুলর রেজামন্দিত হাডাইয়ে, তারার দেহায় দেহায় আঁরাও এভাবে চলিবল্লাই চেষ্টা গরি। সর্বোপরি আঁরা আউলিয়ায়ে কেরামর বিরুদ্ধাচরণ ন গরি, আউলিয়ায়ে কেরামরে যেভাবে মানা ফরে, এভাবে আঁরা অলি মানি। আল্লাহ পাক পরওয়ারদিগার আলম ইয়ান হদ্দে কোরআনে মাজিদত, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون الذين آمنوا وكانوا يتقون। যারা প্রকৃত আল্লাহর ওলি আছে, ইতারাত্তুন সামনর জীবনর হনো ডর নাই, আবার রাইজর দিনল্লা হনো পেরেশানি নাই। খৌফুন আলাইহিম, সামনে যাদ্দে এডে হনো ডর নাই, যাদ্দে হডে? কবরত, হাশরত, এডে ডর নাই। আবার রাইজর দিনর মইধ্যে হনো পেরেশানিও নাই। কিয়া? হদ্দে ইবা দুনিয়াত তাইতে গরি ফেলাইয়ে দে আগে। ইবা তৈয়ার গরি গেইয়ে দে। ভোটর আগদি চেয়ারম্যানর যিবা পোস্টার লাগাইয়ে, চেয়ারম্যানর যিবা পাবলিসিটি গরি গিয়ে, চেয়ারম্যানর পক্ষে যিবা গণসংযোগ গরি গিয়ে, চেয়ারম্যান নির্বাচিত অনর ফরে মানুষ ইবা চেয়ারম্যানরে যাইতে ডরায় নে? ইতা আরো কেনগরি যাইবো দে? সিনা তিনা খুলি দিয়ে যাইবো দে। বুতাম তুতাম খুলি দি এনগরি। ওডা ইতে চেয়ারম্যানরে এনগরি গিয়ে যার। হদ্দে ন হইস, ন হইস, বেশি কষ্ট গরি গিয়ে ওডা। কেন? রেত্তু টিয়া পোস্টার লাগাইয়ে, গণসংযোগ গরি গিয়ে। মাইনষর হাঁছে ভোট তুয়াইয়ে। নির্বাচনর মইধ্যে এজেন্ট আছিল। বিরোধী দলে হত মারা মারি গিয়ো, তারফরও ইতে ন ছাড়ের ওডা। চেয়ারম্যান হদ্দে ইতারে দে ইতারে। চেয়ারম্যান ইতারে দে ইতারে। হদ্দে ভোটর আগদি যিবা চেয়ারম্যানর পক্ষে হাজ গরে, চেয়ারম্যান নির্বাচিত অনর ফর ইবাত্তুন চেয়ারম্যানর এডে যাইতে হনো টেনশন আছে নে, ডর আছে নে? ও বন্দা, অল্ফ হায়াত ইয়ানত আল্লাহরে রাজি গরিয়েরে যো, অল্ফ হায়াত ইয়ানত আল্লাহরে যদি রাজি গরিয়েরে যাইত ফারিগিয়ো দে অয়, মৃত্যু যত হাঁছে আইবো, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহির নান, মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির মতো, হারুন বাবুনগরী রহমতুল্লাহ আলাইহির মতো, সুলতান নানুপুরী রহমতুল্লাহ আলাইহির মতো, মাওলানা ইসহাক সদর সাব রহমতুল্লাহ আলাইহির মতো, নুরুল ইসলাম কদিম রহমতুল্লাহ আলাইহির মতো, হাজী ইউনুস সাব রহমতুল্লাহ আলাইহির মতো, এভাবে গরি আল্লাহর অলি অলর নান মৃত্যু যত হাঁছে আইবো, অনত্তুন মৃত্যুরে সাধুবাদ জানানি আইবো, মৃত্যুরে ভয় ন লাগিবো। কিয়া? চেয়ারম্যানরে ভয় ন লাগের দে কিয়ল্লাই? ভোটর আগদি চেয়ারম্যানর পক্ষে হাজ গরি গিয়ে দে। মৃত্যুরে ভয় ন লাগের দে কিয়ল্লাই? দুনিয়ার হায়াত ইয়ানর মইধ্যে আল্লাহ এবং আল্লাহর রসুলরে রাজি গরি গেইয়ে দে এতল্লাই। এতল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই আল্লাহর